যাইরাম গিয়া। ও ভাইসাব, আনলাম রে বা বিচারর লাগি, বিচার খানতা শেষ করি না যাইবা নি? কিলা বিচার শেষ করতাম? বিচার তো শেষ অইতো নায়, ইনো আকিজ বিড়ির গন্ধে টিকাও যায় না, শ্বাস ফালাইতাম পারলাম না, কিলা বিচার করমু? যাইরাম গি রে কমরুদ্দিন, ইনো থাকা যাইতো নায়। ইনো চানাচুরর goat goat, goat goat আওয়াজ, কানো মগজে ধরিলিছে আমার। বুঝছো তো, যাইরাম গি, তোর বিচারটা পারলাম না। ভাইসাব রে বা, রাগ করিও না রে বা। আনলাম তুমারে কই বিচার খানতা ফাইনাল কম্পারং করিয়া যাইবায় নে রে বা। কিলা করতাম, কিলা করতাম? আকিজ বিড়ির গন্ধে টিকাও যার না, শ্বাস ফালাইতাম পারলাম না। এরে রে বা দয়ো ভাইসাব, আইলা বিচার করাত, আইয়া দেখি গন্ধে আর গটারে মারামারি শুরু করিল্লায়, আমরার বিচার খান কে করতো? আতর আলী, এক টিন ঘি মাঞ্জিয়া কিন্তু আমারে তুই আনছস। তুই দেখি হেরে দি কিতা কই দিলে আমারে। To the point. আমার গেছে উত্তর লাগলো রে আতর আলী, তুই আমারে কিতা কই দিছস? ও বুঝিলাইছি রে বা, my mistake, মাই মুখর মিস্টেক অই গেছে, মাফ চাইলে। এরে আল্লার ওয়াস্তে দুইজন বইয়া অউ বিচার খানতা করিয়া যাও। এ পথে ঘাটে কেনে আমারে শরম দে টেকার কথা কইয়া, টেকা কিতা পাইছি? কছাইন রে, কছাইন রে কমরুদ্দিন, তুই কিতার টেকা তার গেছে পাস? কিওর টেকা পাইতাম আবার? আমি তার গেছে 2 বছর আগর ব্যবসার টেকা পাই। খোদার খামোখা কইরে মিছা মাতরে। আমি তোর গেছে উল্টা টেকা পাইতাম, অউ টেকা দিতে না করি বানা করদে নাইনি। বুঝলাম না। এই, 2 বছর আগে গুয়ারগুর গেছে টেকা পাও ব্যবসার। 2 বছর তুমরা জেল খাটলায়, এখন হাছা করি কও চাইন, কেগিয়ে কার গেছে টেকা পায়, প্রমাণ করো। বেশি বুঝদারি না, ইখানো চানাচুরে গটগটি আওয়াজ করের। একটা জিনিস আমার বুঝে লয় না, তুই কস তার গেছে পাস, হে কয় তোর গেছে পাস। 2 বছর আগে তুমরা ব্যবসা করছো, বুঝছো নি, জেল টেল খাটিয়া দুইওগে সর্বনাশ করিয়া আইছো। একটা জিনিস খুলিয়া কও চাই, বুঝছো না নি, কে কার গেছে টেকা পাও? না, ইনো সাক্ষী প্রমাণর দরকার আছে। হ্যাঁ, ইতা আকিজ বিড়ির ব্যবসা না, দুমায় অন্ধকার। এরে হুনো চাইন, হাছা করি কও তুমরা, 2 বছর আগে যে তুমরা ব্যবসা করছিলায়, মানে বিজনেস, কিতার বিজনেসর টেকা? অগু আগে খুলিয়া কও। আমি কই, আমি ভাইসাবরে খুলিয়া কই। আর তুই কি হস? নাউজুবিল্লাহ, নাউজুবিল্লাহ। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ওতার ব্যবসার বিচার আমরা কিতা করমু? ছি, ছি। এরে রে কমরুদ্দিন আতর আলী, এমন এক বিজনেস করলায় তুমরা দুইওগে। ছি, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ইকটা আমার দ্বারা সম্ভব নায়। ইকটা অইলো গটগট, গটগট, চানাচুর, চানাচুর, ও হে পারবো। তারে দি বিচার করাইলাও। আমি ইতা বিচার করতাম পারতাম নায়। আমি যুদিন জানতাম ইনো আকিজ বিড়ি আইবো বিচারো, আমি তো ইনো আইলাম না অনে রে, বুঝছস নি? ইতা বিচারর যুগে আমি নাই, তইলো তুই, তুই পারস, তুই এর আগেও বিগত দিনো কিন্তু ওতার বিচার আচার করছস। এক কাম করো রে আতর আলী আর কমরুদ্দিন, ও তারে দিয়া বিচার খান করাইলাও, হে সুষ্ঠু বিচার করি আইতো পারবো। ইতা সম্পর্কে তার আবার অভিজ্ঞতা আছে। ইয়া আল্লাহ ভাইসাব, ইয়া আপনারা দেখি বিচারো আইয়া হাউয়া হেসকেস শুরু করি দিলা। আমরা দুজনর বিচারো দুজনরে আনলাম, আপনারা কই এটা কম্পারং করিয়া দিতা আমরার বিচারো। আপনারা কিতা কইন উল্টা পাল্টা মাত মাতইন, আপনারা না করলে কে করবো বিচার? অয়, অয়। আনলাম যখন বিচার খান করিয়া দিতা, তো করিয়া দিলাও না। আমরার টেকা গুনতা উদ্ধার করি দিতা, তার গেছে আমার টেকা গুনতা উদ্ধার করি দিলাও। আমি পাইতাম টেকা। আমি পাইতাম। আমি পাইতাম। আমি পাইতাম। আমি পাইতাম। আমি পাইতাম। দূর যা। দূর যা। এই, বন্ধ করো। এক কাম করো, ও হে পাইতো, তারে দিলাও। চানাচুর, চানাচুর কইয়া শহীদ অই যাইও না, বুঝছো নি? আকিজ বিড়ির গন্ধে এমনেও টিকতাম পারলাম না, খালি কুনুমন্তে টিকি আছি, ও তার মুখে দিছে ইয়া। বিচার খান্তা করিয়া দিলা দিবো নে, তোরে খুশি করবো নে, পকেট ভরিয়া দিবো নে, অভ্যাস আছে তো তোর লওয়ার। এই, লাম্বা পকেট কিতা মারাস? লাম্বা পকেট কিতা মারাস? ইতা চানাচুর নি, চানাচুর নি দে, লাম্বা পকেট। তোর লেবাস ইতা পাল্টাস না কেনে? তোরে তো চানাচুর লাগে নু, চানাচুর লাগা তুই চল রে ও। এই, লেবাস লইয়া মাতস কিতা লাগি আবার? তুমরা রাখা, তুমরা যেলা সিলেবাস যেলা পাল্টায়, ওলা মনে করো না আমি লেবাস পাল্টাই লিমু। আমার এক লেবাসেউ চলবো, বুঝছস নি? তুমরা যত লেবাস পাল্টাও না কেনে, যত সেন্ট মারো না কেনে, আকিস বিড়ির গন্ধ কিন্তু থাকবো। এ আতর আলী, তোর বিচার তুই কর। ইতা মানুষ যুদি আনছস বিচারো, তে আমার লাখান একজন গণ্যমান্য ব্যক্তিরে ডাকলে কিতা লাগি, বুঝছস নি? তুই তারে দিয়া বিচার করাইলা, আমি ইতা বিচারো না। ভাইসাব রে বা, কম্পারং করিয়া। আতর আলী রে, একটা জিনিস মন কর, গন্ধ। বুঝছস নি, চানাচুরর গন্ধে ঠিক আছে না, goat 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 goat. তুমরা বিচার করিলাও, বুঝছো না নি? ইতারে আনছো তে আমারে আনলায় কেনে? আমি ওটা বিচার না, না, ওখান থেকে কম্পারং করি। দেখলে নি? তোর কারণে বেটা বিচারি যাইন গেল। তোর কারণে গেল, তুই চানাচুর গটগটালা লই আইলে কেনে? হ্যাঁ, তুই আকিস বিড়ি আনলে কেনে? আকিস বিড়ি আনলে কেনে? আকিস বিড়ি তো বালা বেতর গটগটিয়ে তো আমার বিচারি। তোর কারণে বিচার। তোর কারণে। তোর কারণে বিচার। তোর কারণে। আমার টেকা এরে দিলা। এরে হুন। আমার টেকা দিলা। আমার টেকা দিলা। আমার টেকা। আগে আমার কাছে। আমি ওখানো কইলাম, আমি যেন যাইমু, ইনো আবে যাবে মানুষ যাইতো না, না? ই আবে যাবে মানুষ গিয়া করে বিচার তো ভঙ্গ ভঙ্গ। আমার কি জাত মানুষ রে। এই। আমি যুদি জানতাম হে যাইবো বিচারো, তে আমার আমড়েও গেল না। কারণ আমার লগে বওয়ার তো যোগ্যতা লাগে কিছু মানষর। ই যোগ্যতা কিতা আছে নি? ও ভাই চাচাইন, একটা জিনিস আমারে বুঝা চাই। ইনো যখন আমি গেলাম, তে তুই কেনে গেলে, আমারে ওখানটা বুঝা। আমি যুদি জানতাম, তোর লাখান একটা নিচর মানুষ, মানে আকিজ বিড়ি ইনো যাইবো, তে আমি গেলাম না নে, বুঝছো? আমি তো না জানিয়া গেছলাম গিয়া। ওই, ওখানো আমি বুঝছি। আমি ওখানো চানাচুরর বাড়ি হুনছি, গট্টর, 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 গট্টর। এই বুড়ু মিয়া, বাপ দাদার ব্যবসা তুলিয়া মাতিস না। তুই জানোস তো, আমার বাপ দাদা বিজনেস করতা, বিজনেস। ইতাও যে ব্রিটিশ পিরিয়ড থাকি। ও, ও বিজনেসে তোরে মারের, এর লাগি তো লেবাস পাল্টাইছত না। Good good, good good. হায় রে হায়, ঘুরি ফিরি লেবাস আর সিলেবাস। এই, হুরুতাইন্তর লাখান আমি কিতা লাগি? সিলেবাস যেলা পাল্টাইন, ওলা আমি লেবাস পাল্টাইতাম। একটা থাকলে সমস্যাটা কিতা তুমরার, হে? না, আমার কুনু সমস্যা নাই। কিন্তু কি লেবাস দেখলে তো ও যে চানাচুরর গুটগুট, গুটগুট, ওটার কথা মনো অই যায়। যত লেবাস পাল্টাও, ঘুরি ফিরি কিন্তু আকিজ বিড়ির গন্ধ, যত পারফিউম, আতর, সেন্ট মারো না কেনে, ই গন্ধ কুনু সময় হরাইতা পারতা না, ঘুরি ফিরি ওখানো, অন্ধকার। ওখানো দেখরাম। এখনো পিয়াইজর গন্ধ করের, গুটগুট, গুটগুট, চানাচুর। দূর যা, তোর নাক থাকলে না গন্ধ পাইতে, তোর নাক তো ডিফা। আমার নাক ঠিক আছে, তোর নাক ঠিক আছে। দূর যা, তোর নাক ঠিক না। কইলাম তো, তোর নাক অনুমান করি মারি দিছো, তুই তো আমারে চানাচুরে গুটগুট, গুটগুট করে। ওই, ওই, আকিজ বিড়ির দুমায় খালি অন্ধকার। তোমরা মুরব্বি মানুষ, এই রাস্তাত দরবার করো কিতার লাগি? দরবার কররাম না আমরা, দরবার করতাম কেনে? ও কইরাম তার লেবাস পাল্টাইছে না, চানাচুরে গুটগুট, গুটগুট আওয়াজ করের। আকিজ বিড়ির দুমায় গন্ধে কুনুখানো যাওয়া যায় না, ও যে ফাইরায় না নি গন্ধ। ওই, ওই, ফাইরাম, আকিজ বিড়ির গন্ধ ফাইরাম, পিয়াজর গন্ধ ফাইরাম। যাও রে বো, মনো করছিলাম আমরা থাকি বড় মুরব্বি তুমি, তুমি তো তারা ফুরুতে থাকি আরো বাদ। ওই, ওই, আমরারে লইয়া তাইন ইয়ার্কি মাররা, বয়সে অনেক বড় সিনিয়র মানুষ অইয়া। কইতায় পারতায় আমরা তর্ক বিতর্ক কররাম, আইয়াও তুমি গেরান পাইলাইলায়। গেরান তো পাওয়া লাগে না, তুমরারে দেখলে অটোমেটিক গেরান আইও। ও, অটোমেটিকলি গেরান আইও না নি? তে আকিজ বিড়ির বাদে সাথে ডিফা দিতা। আরে, পিয়াজ দি আর চানাচুর দি মুখো ডিফা দিলায় না কেনে? না, না, বিষয়টা ইলা না। আমি রইনা বিড়ির বান দিয়া ডিফা দিতা। আরে, চানাচুর দি ডিফা দিতায়। আকিজ বিড়ির বান দিয়া ডিফা দিলে সুবিধা বালা, না, না। বাতাস বার অইতো না। গেছে কি? গেছে কি? ওই। গাড়ি ডুবাইয়া তর্ক করিয়া লাভ আছে নি? চল। দেখ, শুরু করিলেই না। প্রেমের সমাধি ভেঙে মনের শিকল ছিঁড়ে পাখি যায় উড়ে যায়। তোমায় পাবো না জানি, শুধু চোখের পানি ভেসেছে যে আমার। কিতা? ও, ইগু ভালা লাগে না, নাই? রোমান্টিক এটা গাই যাই। আরে দিলা বন্ধ করো, কইরাম মানুষ নিছে। ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমারে আমরার বাড়িত আওয়ার লাগি কে কইছে? জি না, আমারে কেউ কইছে না। ও মনু মিয়ারে মনু মিয়ায় কইছে। ও আম্মা, যার লাজ লজ্জা বলতে কিচ্ছু নাই, তারে কিতা আর কওয়া লাগেনি, যে তে নিজেউ আইবো। লাজ লজ্জা থাকা লাগবো গো মাই, তুমার বাপর নিষেধ, তাইন বাড়িত না থাকলে পুরুষ মানুষ কেউ আমরার বাড়িত আইতো না। এরে ও চাচি, ভুল কইলিলায় রে। আমি তো আর পুরুষ মানুষ না, আমি তো চাচার একবারে নিজর মানুষ। আমার তো বাড়িত আওয়া কুনু নিষেধ উষেধ নাই, আমি বাড়িত আইতাম পারি। কইলাম না নি, লাজ লজ্জা বলতে কিচ্ছু নাই, হায়ার খাল ফালাইয়া বেহায়ার খাল লাগাই দিছে। অবশ্য বেহায়ার খাল তো আমি একজনর লাগিউ লাগাইছি। এরে, আর একটা গান গাইলাই না? বন্ধ করতায় নি? যাও, বারো যাও, যাও। ওরে বাবা, তুমি বারইয়া যাও। তোমার চাচা না বাইত থাকো, তুমি আর বাইত আইও না। ও চাচি, গাইলাই আর একটা গান। এ, বারো যাও বাবা। আবার চাই দে। আম্মা, আমার সুন্দর লাগে না, আজকে আমি নয়া মেকআপ করছি একটা। তুই গো মাই খালি মেকআপ মেকআপ করস, আমার মেকআপ গেল কই? তোমার মেকআপ গেল কই? তোমার মেকআপ আমি ইউজ করছি, এর লাগি নাই। কেনে? আমার মেকআপ তুমি লাগাইতায় কেনে? তোমার বাপে তোমারে আলাদা করি দেইন না নি আনিয়া? দেইন তো, দিতা না কেনে? তবে আব্বা এখন আমারে মায়া করে না, তুমি তো ছোট বউ নানি, তোমারে দামি দামি অত মেকআপ আনিয়া দেইন, আমারে কম দামি আনিয়া দেইন। ও কইতে তোমার মেকআপ ওগুন লাগাই দেখি একটু সুন্দর আছে, ও লাগাইছি। By the way, আমার সুন্দর লাগে না আম্মা? না, তোমারে সুন্দর লাগে না। না, একজনের বেটি শিখানি কমে না, বিয়া করছে তো বুড়া বেটা। আম্মা এখন আমার সুন্দর লাগে না, আর আমার বাপেও কইন আমার সুন্দর লাগে না। আর ও যে মনু, এমনে দেখবায় না আমার লাগি পাগল, গান হুনাইবো, রাস্তাঘাটে পাগলামি ছাগলামি করবো, কিন্তু তারে যখন জিগাইলাম আমার সুন্দর লাগে নি, হেও মাঝে মাঝে ওইটা কয় আমার সুন্দর লাগে না। আমার সৌন্দর্য কেউ দাম দিল না, দিব। ভাবি গো, জরুরি দরকার না অইলে আইলাম না অনে। এরে, ওই যে কমরুদ্দিনর লগে টেকার একটা বেজাল, এ খামোখা উড়ার, কুনু টেকা পয়সা আমার গেছে পায় না। অউ লইয়া যে আমি বিচার বওয়াইছলাম, বিচার থাকি ভাইসাব নু রাগ করি উঠিয়া আইছইন বুঝি। এরে, ভাইসাব বাড়িত আইলে অখানতা বালা করি তুমি বুঝাইয়া কইও রে গো। কমরুদ্দিনে কুনু টেকা পায় না, এক পাইও পায় না আমার গেছে, খামোখা বদনাম উড়ার আমার নামে। আচ্ছা, ঠিক আছে, আমি কইমুনে আইলে। তবে আমার একটা কথা, তুমি তাইন তো দুইওজনে একলগে ব্যবসা উবসা করতায়। আর ব্যবসা যেহেতু ইটা দুই নম্বরি। আচ্ছা, শরমানি লাগতো নায়। তে আমারে কওছাইন তুমি, টেকাটা কিতার? ভাবি রে গো, হে কয় ব্যবসার টেকা বুলে আমার গেছে পায়। আচ্ছা, কও চাই ভাবি, অউ টেকার লাগি অউ ব্যবসা করিয়া আমি 2 বছর জেল খাটলাম। এরে, হে তো মাইনষর গেছে উড়ার, হে খালি আমার গেছে টেকা পায়, অতা বদনাম করের আমার গেছে। পুরা একটা সঙ্গ হারামি। ওই, 2 বছর জেল খাটলায়, অউতা টেকা কিতা থাকে নি? আচ্ছা, চিন্তা করিও না তুমি, তুমার ভাই আইলে আমি বুঝাইয়া কইমুনে। এই ঠিক আছে ভাবি, ভাইসাবরে বুঝাইয়া কইবা, ইয়ে ভাইসাব মনে বাড়িত আইছইন না। এরে রে গো ভাবি। এই কিতা রে? তুই দেখি আমি আইবার আগে তুই আইলে। না, না। বিষয় কিতা? এর মাঝে আতো ধরলে। দাদা, ও গুনাগুনি আইছি, কই ভাইসাবরে বুঝানি থাকি, ভাবিরে বুঝাইয়া কইলে বুঝবা, ও ভাবিরে বুঝাইয়া কইলে। বিচার থাকি উঠি আইমু না কিলা? তুই আকিস বেসরার ফুয়া, বুড়ু মিয়ারে লইয়া আইলে। আমি কিতা তার সামনে বইয়া বিচার করমু নি? আর হে কিতা আমার সামনে বইয়া বিচারি মাত মাতবো নি? তার বাপ দাদা চৌদ্দ গুষ্টি হারা জীবন আকিস আর বিড়ির ফুটকি বেচি বেচি গেল। হে আইলো বিচারো। ভাইসাব রে বা, আমার উপরে রাগ করি কুনু লাভ নাই। আমি তো মুটেও বুড়ু মিয়ারে সহ্য করতাম পারি না, আমি তো মুটেও কওয়ার কথাও নায়। কমরুদ্দিনে বেড়াটা লাগাই দিছে, কমরুদ্দিনে আগেনু কইছে বুড়ু মিয়ারে, আমি তো আপনারে ছাড়া কুন্তা বুঝি না। এই আতর আলী, কথা ফেসাইস না রে, আমারে তুই বুঝাইতে পারতে না, কারণ দুই মুঠ ভাত তোর আগে আমি বেশি খাইছি। ইতা নু কমরুদ্দিনে কইছে, ইতা বিচার তুই জোগাড় করছস সব রে। কিতা অখান কইছে নি কমরুদ্দিনে? ও তো টেকা পায় না তো পায় না, আমার উপরে মিছা বদনাম তুলে। না রে বা ভাইসাব, তুমার সিলেবাসর কসম। কিতা কইলে রে আতর আলী? হে? তুই আমার লেবাস লইয়া মাতিলিলে না নি? যা, যা, আর আমি তোর কুনু বিচার আচারো নাই। এরকম আমার কথা হুনো। হে লেবাস কইছে না, সিলেবাস কইছে। ও এক কথাউ। মানষে আমারে কইন, বছরে বছরে যেলা হুরুতাইন তোর সিলেবাস পাল্টে, অলা বুলে সিলেবাস অনুযায়ী বুলে আমার লেবাস পাল্টাইতা। হাছাউ তো, মুটেও খারাপ কয় না মানষে। ইস্তরি দি দি এক লেবাস পিন্দিয়া চলো, শেষ পর্যন্ত ইস্তরিও কান্দে। ইস্তরিয়ে কান্দে? দেখরায় নি হালার অবস্থা হে, আমারে হে মানজিতে মানজিতে অনুরোধ করতে করতে গিয়ে একটি নামিয়া, এর বাদে বিচারো নিল, নিয়া আর অখন কিজাত মাত মাতের, এর বাদে আইছে আমার বউরে অনুরোধ করাত, মাই গো তুমি আরো আমারে পাইরায় নি, তুমার কুন্তা? না, ইখান ঠিক আছে, চানাচুর আলা অইলে অলা। এই, এই কিতা কইলে রে আতর আলী? তুই আমার বুনিয়াদি ব্যবসা লইয়া মাতো লাগি গেলে, তুই আমারে চানাচুর, আমার বাপ দাদার বিজনেস, বিজনেস করতা, তুই অগু লইয়া মাতিলিলে। যা, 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 তোর আর কুনু বিচার আচারো আমি নাই। যা। ভাইসাব রে বা ভাইসাব, কথাখান তারে টান মারি নিজের উপরে ফালাও। আপনেও তো কইলা না নি, ইগু বুনিয়াদি বিজনেস। তে বিজনেস তো বিজনেসউ। চানাচুর আলা কইলে কিতা অইছে? দে, দে, দেখলায় নি, দেখলায় নি, আমার উপরে ফালাই দিল। ঘুরি ফিরি তো আমার উপরে ফালাই দিল। তো ফালাইবো না নি, কতদিন নু কইছলাম বুলে লেবাস অগু ফাল্টাও, ফাল্টাইয়া সুন্দর করি কুন্তা একটা ফিন্দো না, আমার কথা তো হুনো না। হ্যাঁ? সে শেষমেশ তুমিও গেলাগি নি হউ লাইনেদি। তুমি জানো না আমি লেবাসর আমার কত কাহিনী আছে, পাকিস্তান পিরিয়ডর কাহিনী পর্যন্ত অউ লেবাসর প্রত্যেকটা সুতায় সুতায় গাঁথা আছে। আমার লেবাস লইয়া মাতলে কিন্তু তুমি যাইবাগি বাড়ি ছাড়িয়া, অউ কইলাম। না রে বা, পাকিস্তান উকিস্তান ইতা কুন্তাও নাই। অউ চানাচুর, চানাচুর। অইছে যা, যা, তুমরার বিচার আচারো আমি নাই, দুইওগু জেলো আছলায়, হনো বালা আছলায়, বুঝছো নি, হনো পস্তায় আছলায়। কিতার লাগি বারো এই বেড়াটা লাগাইরা? না রে বা, ভাইসাব, এরি, রাগ করিও না রে বা। বিচার আচারো ডাকলে যাইবো রে বা, আমার পক্ষে তুরা মাতিও রে। তোর বিচার আচারো নি? অউ বুড়ো মিয়ারে আনবে, যে বেটা আমার সামনে বওয়ার যোগ্যতা নাই, অগুরে আনিয়া বিচার আমার সামনে বওয়াইছে। না, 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 তোর বিচারো আমি নাই, বুড়ো মিয়া আনলে আমি নাই। কোন গুলামর ফুয়া? কোন গুলামর ফুয়া ইগুরে আনতো? আইয়াও টেকার মাত মাতে, টেকার অংশ মাতে, ওখানে খাইতো। মাইন বালা। ইগুর বায় আমি যাইতাম না, ভাইসাব রে বা। তুমি যাইও আমার বিচারো রে বা। আচ্ছা, আচ্ছা, যা, যা, চিন্তা করি দেখমুনে, যা, যা। দেখো রে বা। যা, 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 যাগি, যাগি। আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো নি? পর পুরুষর যে আতো ধরিয়া নয় বিনন্দি মাত মাতলা এখানে, খুব বালা লাগে না নি? তাইন তো তুমার কথা কইতা আইছইন। তে ইলা আতো ধরিয়া ইতাই তা করলো কেনে? আমি দেখলাম এখানে সব নিজর নয়ান বেটা মিছা মাততাম পারি না, মাই গো। ইটা তুমার অভ্যাস। আমার অভ্যাস কিতা? আমার অভ্যাস কিতা? যাও, ঘরো যাও, ঘরো যাও। যাইতাম কেনে? ঘরো যাও, যে আমার চেহারা দেখতায়। এ দেখো, বুঝলাম না, আমার কাপড় লইয়া তারার অত খাউজানি কিতা লাগে, হে? কাপড় তো কাপড়, কিন্তু ঘুরি ফিরিয়াও দেখা যায় আমার লেবাস লইয়া তারা মাতে, বুঝলাম না। এরা মনু মিয়া, এটা আমি বুঝলাম না। তোরে কইলাম তুই আইতে আমার লগে বিচারো, না কইলে তোর কাম আছে। অখান থাকি তেফল তো মুখর মাঝে বই থাকলে। এরে, ও চাচা, আমি অবশ্য আমার কাম শেষ করিয়া আইয়া না, অউ গাছো উবাইছি রে বা, অউ রইদর মাঝে অইছে না, একটা হেরানি লাগের, কই একটু ছায়া পাইমু, কত সময় উবাই, অউ এর ভিতরে তো আপনে আমারে পাইলা। অউ কথা আমিও কইরাম, তোরে আমি কইলাম যাইবার সময় আইও আমার লগে বিচারখান, তাত তুই গেলে না, বুঝলাম না রে, আয় আমার লগে আয়, একটা জিনিস তো আমার মাথাত হামার না। তোরে কইলামও গেলে না, তুমারে আমি কইলামও, বুঝছো না, আমার লগে বিচারো আইও, তুমি গেলায় না, না গিয়া বুঝছো না নি, তুমি অউ যে কত মুখর মাঝে বই থাকলায়, এটা তোমারে বাইঙ্গা পড়লায়, কিতা লাগি গেলায় না? আমি গেছলাম তো আমার কামো, বুঝছো নি? কাম তো আমার শেষ করি আইছি। এই, ও চাচা, ইনো তো বাড়িত তো আমার কুনু দরকার নাই, আমি যাইগি না কেনে, আমার বাড়ি কি? না রে বা মনু মিয়া, কইলে অইলো নি? এ কইবে কুনু নাই নিবে? ও ভাই, বারো চাই। যাইগি কইস না, চাচা, যাইগি না কেনে? যাইবায় রে বা। কিতা অইছে আব্বা? কিতা অইলো মনু ভাই? তুমি কেনে কিতা? না, অউ গাছ থাকিয়া নায় নি, চাচায় লগে করি লইয়া আইছইন। দূর লটকাবিরর ফুয়া, তোরে গাছ থাকি লইয়া আইতাম কই থাকি? তোরে গাছর তল থাকি লইয়া আইছি। কিতা গো? বুঝলাম না বিষয়টা। কিতা? কিতা আর অইতো? ডেইলি যেতা অয় অতাউ আর কি। অতা আমারে গান হুনাইন, নাচ দেখাইন, অতাউ করইন। তানরে কইছি আমরা বাড়িত আর আইতা না, তার বাদেও আইছইন। ওই, ওই, ও ফুরা না করো না কেনে আর আইতা না? ওই, আয়, না করমু। আমার ঘরো জোয়ান ফুড়ি, জোয়ান বউ, জোয়ান ডাক্কর মানুষ, ই? হেই, আমার ঘরো কিতার লাগি তুই? কিতার লাগি আমার ঘরো আস বারবার ঘুরিয়া? এই, আমার ফুড়িয়ে যেখান কর হাছা নি? তুই গান বাজনা জানোস নি, বালা নাচ জানোস নি? আমারে একটু নাচ গান বাজনা দেখা চাই। গুলামর ফুয়ায় তখন আমারে বেড়াত ফালাই দিল, অখন কিতা করতাম? না চাচা, ইতা এমনে, আমি নাচতাম বেশি পারি না, গাইতামও পারি না। গান আর নাচ যখন জানো না, তে তো আর জমতো না। যাওগি। না, না, পারি তো, পারি তো। জমা লাগবো, জমা লাগবো। রাখো, একটা মনো করিলাই, মনো করিলাই। ওই মনো অইছে, চাচা মনো অইছে, গাইলি যাবো না আমি। রঙ্গিলা বারোই তুই রঙ্গিলা রে, তোর রূপের আগুনে হৃদয় পুড়ে, তোর প্রেমের ঝলকে মন নিল পলকে, তোরে ছাড়া কি করে থাকি রে এখন? এই, এই, রঙ্গিলা বারোই। আর লাগতো নায়। দেখরায়নি, দেখরায়নি, রঙ্গিলা বারোই। কেনে, চাচাজি, ভালা লাগছে না নি? সুন্দর লাগছে না নি? না, সুন্দর লাগছে না। সুন্দর লাগবো কিল্লা? এরে, ইতা ঢং দেখতায়, না ঢং ওকে বিদায় করতায়? না, না, কি আর দেখতাম? তারে গার ধাক্কা মারি গার থাকি বিদায় করতাম। তারে আনছিলাম আমি আরেক কামে। ই তো দেখলাম ই কাম অইতো নায় আমার। এরে ও চাচা, আরেকটা গান গাই দিই রে বা। বাদে তুমার অউ কাম শেষ করিয়া দিমু। দেখ, কাম যাইস না, কাম যাইস না, কাম যাইস না। বারো, বারো আমার বাড়ি থাকি। কইলাম যদি বারোইতে, বারোইতে কইলাম। এই, তুই বারোইছস কিতার লাগি? আম্মার লগে বারোইছি। ইস রে, তোরে না করলাম তুই বারোইস না। এই যা, ঘুরো, ঘুরো, এই ঘুরো, ঘুরো, এই ঘুরো, ঘুরো, ঘুরো। আয় সকাল আয়, দেখরায়নি, উপর লালস দেখরায়নি, ভগবান। খবর দি। হ্যাঁ। টেকা দিতে নায়? দিতাম নায়, পারলে লইলে। কিতা কইলে? পারলে লইলে কইছি। কিতা কইলে? পারলে লইলে। পারলে লইলিতা। অয়। এরে চা, বালায় বালায় যুদি টেকা না দেস, তে কিন্তু ওই যে 2 বছর আগর যে চরিত্র, আমার হউ চরিত্রত আমি ফিরিয়া যাইমু। তুই 2 বছর আগে যে চরিত্রত আছলে, তোর ডাবল আছলাম আমি, তুই ইখান জানোস না নি? ইখান জানি, কিন্তু আমার প্রাপ্য টেকা ইগুন দিতে না নি তুই? তোর প্রাপ্য কিলা রে? হ্যাঁ, ইখানো তো আমিও শেয়ার আছলাম। আর তুই হাছায় মিছায় হিসাব মিলাইয়া যে টেকার কথা কইরে, ই টেকা কিতা জীবনে দেখছিলে নি? উল্টা পাল্টা মাত মাতিস না, উল্টা পাল্টা মাত মাতিস না। জানিয়া মাতিস আতর আলী কি সময় কাটাইছু। এক হাতে টেকা আনছি, আরো হাতে খরচ করছি, এক হাতে আনছি, আরো হাতে খরচ করছি বেটা। এই হুন, আমি কিতা কম করছিলাম না? তোর চউখে দেখলে বে, আমি দুইও হাতে খরচ করছি আর দুইও হাতে আনছি। অখনে নাই একটা ঘটনার কারণে কুলুটা অই গেছে। যাগো ফুরি, তোর লাগি আমি আইজ কুলুটা। হগুর দাবড়ি হুনা লাগে, আর হগুর পিছে পিছে আটা লাগে। আমি তোর পিছে পিছে আটতাম পারতাম না। তুই বালায় বালায় আমার টেকাগুন দিলাই। আমি আর মুরব্বি অকলরে লইয়া তোর নামে বিচার বওয়াইতাম পারতাম না। তুই আর মুরব্বি লইয়া বইতে কিতা, হ্যাঁ? একবার মুরব্বি অকল আনছস, তাও আনছস আমার বাড়িত। চা পানি আমি খাওয়াইছি। এরে হুন, আমি টেকা দিতাম পারতাম না, পিছে পিছে আটিস না, এরে পারলে লইলিস যা। কিতা বে? তুমরা দুইওগুর কিতা অইছে? নয়া কুনু ব্যবসা উবসা ভাঙ্গাইছো না কিতা? ব্যবসা মানে যে ব্যবসা আছিল, অউ ব্যবসার তো বাঁশ খাইয়া অখন অউ অবস্থা আর কি। ওই ও, ইখান তো আমি জানি। দুই নম্বরি ব্যবসা করলে কয়দিন টিকবায়? দুই নম্বরি টেকার কুনু বরকত নাই। দুইওজনে তো দুই নম্বরি ব্যবসা করি করি হারা জীবনও কাটাইলিলায়। আর 2 বছর তো থাকিয়া আইলায়, ইখান তো আমি জানি। আমারে দুষিস না খালি, সব দুষ তার। তার কারণে আমি 2 বছর জেল খাটছি। ওই, ওই, অখন তো আমার দুষ অইবো। খাওয়ার বেলা, খাওয়ার বেলা আর ইনকামর বেলা 50-50, দুইজন বাগাবাগি। আর সব দুষ অই যায় খালি একলা আতর আলীর। বালায় বালায় আমার টেকাগুন দে। পারতাম না দিতাম, বারবার তো কইরাম, পারলে লইলাইস। এরে, দুইওজনে তো দেখলাম খুব বালা ব্যবসা করলায়, দুই নম্বরি ব্যবসা। এখন মিলিমিশে থাকো না কেনে? পারলে ব্যবসা কুনতা করো, টেকাগুন দেও তার। কিওর টেকা দিতাম? হে পাইলে না টেকা দিতাম। আর তার লগে নি ব্যবসা? চুর বাটপার, একটা চিটারর লগে আমি ব্যবসা করতাম, আর নায়। হেই, হেই, তুই কিতা আমার লগে ব্যবসা করতে না রে? আমিও তো তোর লগে ব্যবসা করতাম না। উঙ্গা চুর কুনানু। তুই করতে কিতা? আমিও তো তোর লগে করতাম না। এরে চা, মুখ সামলাইয়া মাতিস, আমার টেকাগুন দে। তুই মুখ সামলাইয়া মাত। আমার টেকাগুন দে। তুই টেকা পাইলে লই। টেকা দে বেটা। টেকা পাইলে লইলাইস কই। এরে চা, গুয়ারামি দেখাইস না। এরে তুই গুয়ারামি দেখাইস না। গুয়ারামি দেখাইস না। তুই দেখাইস না কই। টেকা দিলে এরে হুন আতর আলী, কিলাইয়া ফাত্তর বানাইলিব। এরে চা, এরে চা, আত কামো লাগাইতাম না। অখন মনে মনে একটা সিদ্ধান্ত নিছি, তোর উপরে কিবা আত লাগাইছি। ইতা দুইওগুর তো কুনু ভাব সাব আমি বুঝি না। অউ দেখা যায় দুইওগু এখানো বইয়া চা খায়, অউ দেখি একলগে চলে, অউ দেখি দুইওগুয়ে মাইর করে, অউ দেখি বিচার টাঙ্গায়। ইতারে তো বুঝা বড় দায়। আমি যে সুন্দর, তারা মানতাও চাইন না। না আব্বায় মানইন, না আম্মায় মানইন, না মনু ভাইয়ে মানইন। ছাড়ি দে, ছাড়ি দে, তুই ছাড়ি দে। ছাড়ি দে, ছাড়ি দে কইছি আবার। এরে গেঞ্জি ছিড়ি না। গেঞ্জি ছিড়ি। কিতার লাগি? হ্যাঁ? লা, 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 রাস্তা ঘাটে ই মাইর করায় কিতার লাগি? কিতা অইছে? কিতা আর অইতো? হে বুলে আমার গেছে টেকা পায়। আরে বাবা, পাই করি তো কইরাম, পাই করি তো খুঁজরাম, আর পাই করি তো বিচার টাঙ্গাইরাম, মাইর কররাম। আচ্ছা, পাওনা টেকা আমারে দিতো না নি গো মাই, তুমি কও চাই। না, না, ঠিক কথা তো। যদি পাইয়া থাকইন তাইলে তো দেওয়ার কথা। কিতা কও চাচা? হ্যাঁ বেটি, মুখখান বন্ধ কর। হ্যাঁ, বুঝলে না কুনতা? আইয়ো ফক্ক লইলে বাপর লাখান। এই টেকা পাইলে না আমি দিতাম। কিওর টেকা পাইতো, জিকাও চাই। কমরুদ্দিন রে, পাওর জুতা কিন্তু আতো লইলাইমু। গেদা ফুড়ির সামনে শরম পাইস না কইলামু। চাচা, আমি গেদা ফুড়ি? কোন এঙ্গেলে আমারে গেদা ফুড়ি লাগে? আমি কিন্তু ইউনিভার্সিটিত পড়ি। আতর আলী রে, লাগাইয়া হারছস বেড়া। আগে অখান সামলা। না, না, মাই মিস্টেক, মাই মিস্টেক। সুন্দর লাগে, তুমি বাক্কা বড় অই গেছো কি? অত ঠিক কথা। আচ্ছা, যাই হোক, তুমার তানর ইতা মাইর আমি সমাধান করিয়া দিমু। আগে আমার একটা কথা সমাধান করিয়া দেওয়া লাগবো। একটা কেনে গো? 100টা কথা কও, সমাধান করিয়া দিরাম। বেটিন্তর লাখান আগবাড়ি মাতস কেনে বেটা? তোর লগে মাতের না। অনে আয়, আমার লগে মাতি। কও চাই। আচ্ছা, তুমার তানর ইতা মাইর বাদ দেও। এখন তুমি তাইন আমারে একটা কথা কও তো। আমি কিতা সুন্দর নানি? হ্যাঁ? আমার আম্মায় মানতা চাইন না আমি সুন্দর, আমার আব্বায় মানতা চাইন না আমি সুন্দর, আর অউ যে মনু ভাই, তাইনও মানতা চাইন না আমি যে সুন্দর। হেরা তো কইবো গো মাই, তুমার বাপে গো তুমারে মায়া করে না, তুমারে দেখতেও পারে না। আর মা তো অইলো গি হাতন। আর কিতা কইলে মনুর কথা, মনু তো এগু জাতরও নায়, হে সুন্দরর কিতা বুঝে, হে? অয় চাচা, তুমি ঠিক কথা কইছো। আমার আব্বা মনে অয় আমারে মায়া করইন না। আর আমার হাতন মা বিটিকে তো আমারে দেখতেও পারে না। মনে অয় যে তাইর থাকি আমি সুন্দর, এর লাগি আমারে দেখতেও পারে না। আর তো বাকি রইলো মনু ভাই, আমি যে মনু ভাইর কথা হুনি না, এর লাগি মনে অয় তাইন আমারে বালা পাইন না। মনুর কথা হুনো না মানে কিতা? মনে কিতা কয়, কিতা কয়, কিতা কয়? অউ তো, আমারে দেখলে গান গাইন, নাচানাচি করইন, আর খালি কইন তাইন বুঝি আমারে বালা পাইন। আচ্ছা চাচা, তুমি তাইন কও, তাইন যদি আমারে বালা পাইন, ইটা অইবো নি? তানর লগে কিতা আমার যায় নি? তাইন অইলা একটা অশিক্ষিত মানুষ, হে দেখতেও অত সুন্দর না, স্মার্ট না। আমি কত সুন্দর স্মার্ট একটা ফুরি, তাও ইউনিভার্সিটিত পড়ি, হে। আর আমার আব্বা আম্মা কিতা তানর লগে মানবা নি? তুমি তাইন কও চাই। মোটেও নায়, মোটেও নায়। অখন চাচার কথা যদি নেও, তে চাচায় কিতা কইন অখান হুনো। যে সময় মনুয়ে গান গাইবো, মনো করবা ইগু গান নায়। গান নায়? তে ইগু কিতা? হায় রে বাবু, ইগু গান নায়, মনো করবায় মশায় ফেন ফেনি ডাকের, ফেন ফেনি ডাকের, অমনে কানো দুই আঙ্গুল হারাইয়া বই থাকবায়। আর নাচইন যে সময়, ই সময় চউখরে কিতা করতাম? ও ভাই, চউখ বান্ধিয়া বই থাকবায়। চউখ বান্ধিয়া বই থাকবায়। চউখ বান্ধিয়া বই থাকলে বেক্কলর বেক্কল ফুরি চলাফিরা করবো কিলা? ওই, ওই, ইখান অবশ্য ঠিক কথা। ওই, হে কইলেও ঠিক, আমি কইলে বেঠিক। এই, তুই ঠিক কিতা বুঝস? এই, তুই ঠিক কিতা বুঝস? তুই কিতা বুঝস? তুই কিতা বুঝস? তুই ঠিকর কিতা বুঝস? তুই বেআক্কলি মাত মাতলে কেনে? চউখ বানলে চলবা কিতা? এই, এই। চউখ, হি চউখ বান্ধ। হায় রে হায়, তুই আমার টেকা আরে দে। হায়, তুই বুঝস। তুই আমার টেকা বালা, অনো টেকা বালা। কিওর টেকা? তুই আমার টেকা দে। কিওর টেকা? এরে চা, টেকা দিলে বালাই বালা। পাইলে লইলা। হ্যাঁ? পারলে লইলা। এরে চা, আমার রাগ তুলিস না রে, কমরুদ্দিন রে। রাগে এমনে গিরগিরাইয়া শরীরটা কাঁপের রে। কিতা, কিতা? কিতা, কিতা শুরু করছো তুমি? হ্যাঁ? তুমারে কইছি নি তুমি আমার কাপড় অখান পিনতায়? তুমারে কইছি তুমার ফিন্দন লেবাস অগু পাল্টাইতায়? আরে বাবা রে, লেবাস পাল্টানিও তো সমান কথা। ইগু কিতা লেবাস না নি, ইখান কিতা কাপড় না নি? অখান থাকি নউ লেবাস কিনিয়া আনি। আয় আল্লাহ, ই কি জাত মানুষ ইগু লইয়া আমি আছি? অউ দেখো, অউ দেখো, অউ দেখো। মাইনষে দেখলে কিতা কইবো তুমারে? মানুষ কিগু? মানুষ কিগু বে ই গাঁওত? ই গাঁওর একমাত্র মানুষ অইলাম আমি। অয়, অয়, তুমি একলা মানুষ, আর ই গাঁওর হকল অইলা গিয়া, আচ্ছা, যাও আর কইলাম না। অইছে তে, আমার কাপড় ইখান আমারে দেও। না, না, মানষে যখন কইছইন সিলেবাস অনুযায়ী আমার লেবাস পাল্টাইতাম, তে অখন থাকি আমি অউ শাড়ি পিন্দিয়া থাকমু। অখন থাকি গাঁওর মানষে দেখতা আমি যে লেবাস পাল্টাই। ছি, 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 তুমারে লইয়া আর পারলাম না আমি। মদরিছ ভাই, কি রে? মদরিছ ভাই, কিতা অইছে? ই কিতা অবস্থা? না, না, তেমন কুন্তা না। 12 আত শাড়ি আর কি, তান বুলে অয় না, 4.5 কোটি মহিলা। তান বুলে দরকার 14 আত শাড়ি। অউ আমি পিন্দিয়া দেখাইলাম যে শাড়ি অয় কি অয় না। অইছে নি শাড়ি অখন? ধরো, ধরো। ইতা পিন্দা লাগে, কৌশল জানা লাগে, কৌশল জানা লাগে রে ও ভাই। এর লাগি ইতা, এই মহিলারে লইয়া আমি বড় টেনশন করবার কিতা? না, আইলাম অউ কারণে। বুরু মিয়া ইদানিং বেশি করিলা। বেশি করবো না নি? কুন বংশর ফুয়া বুঝতে অইবো, তার বাপ দাদা কিতা করছে, হারা জীবন আকিজ বিড়ি বেচিছে, তার গেছ থাকি আর কিতা বালা জিনিস আশা করা যায়? মুখ মুরা ভালা লাগে নি গো? মুখ মুরা মারমু না নি? কার বংশে কিতা করছইন না করছইন, ইখান গাঁওর মাইনষে জানইন। অয়, অয়, জানি তো। এ মদরিছ, তোরে ভাই কইয়া মাতাইলাই দেখিয়া, তুই মনো করিস না আমার তনে বড় অইগেছস। তোরে সম্মানে মাতাই, কই একলগে চলাফিরা করছি, অউ হিসাবে মাতাইলাই। আমরা তো জানি তোর বাপ দাদায় কিতা করছে না করছে। আহা, ইখান হিবা যাইও না রে বা, তুমি খালি ফাতাইরে যাওগি কেনে? তুমি বড় ভাই, বড় ভাই লাখান থাকো। ঘটনা অইলো যে আকিজ বেচরা বুরু মিয়ায় কিতা করছে? কও চাইন আমারে ভাঙ্গিয়া। বুরুয়ে আর কিতা করতো? আটে আর তোর বদনাম করে। এই, তুই অউ লেবাস আনতা বদলাস না? বদলাইবা কিলা? তাইন যুদি অখান বুঝতা, তে তাইন কাপড় ঠিকও বদলাইলা নে। তানর কারণে আমার স্ত্রীরে কান্দের। লেবাসেও কিন্তু তুমারে অভিশাপ দের। আহা! আমি কইছলাম না নি লেবাস পাল্টাইতাম। তে আমারে দিলে না পাল্টাইবা। কি যা টাইম দেখাইলে, লো দেখাইলে, আর অখন লাম্বা মাতরে নাই নি। ঘরো কাপড় দিলা তুমি, আর ফিন্দার তো কাপড় পাইরায় না। যা, যা, যা। যা, ঘরো যা, ঘরো যা। তুমার কারণে সবটা শেষ। ঘরো যা, আমার কারণে শেষ অইবো কিতা? এর বাদে হকলতা খুলিয়া উলে মাত লইয়া নু বারই দিমু, বুঝছো নি? বুরু মিয়া কিতা কয়? অলি ভাই, অলি ভাই, গেল কই? ও বা, এসা, ও বা, শুনা, হউ গিয়া আছে, দেখো, সাইড বাড়ি। তে কিতা লাগি আইলে? আর কিতা লাগি কিতা কইলে? বুরু মিয়া কিতা কইছে কইলা না, আমরার গুলি গেল। বন্ধু আমার রসিয়া, খাটের উপর বসিয়া, একখানা গান বানাইছে। বন্ধু আমার রসিয়া, খাটের উপর বসিয়া একখানা গান বানাইছে। দুতারা বাজাইয়া মানুষের মন মজাইয়া, দুতারা বাজাইয়া মানুষের মন মজাইয়া কি সুন্দর গান দইরাছে। হো, বন্ধু আমার রসিয়া, খাটের উপর বসিয়া একখানা পান বানাইছে। কি হইছে? কুন্তা হইছে না তো। পান। এরে, ফান আর গান নানি, থও ফালাইয়া। আমি কিন্তু এখন হাছা হাছা আমার বাপরে বিচার দিমু তোমার নামে। এরে, আমরার দুইজনর মাঝখানো চাচারে আরাইয়া কিতা করতায়? চাচার হারা দিন বিচার করতে করতে তান বিচার শেষ হয় না। আমরার বিচার কুন সময় করতা? আব্বার সময় নাই তো কিতা অইছে? আর আব্বায় বিচার না করলে আমি তোমার বিচার করিলিমু। কারণ তোমার নবঢং ইতা আমার ভাল লাগে না। তোমার ওটা বেসুরা মার্কা গানর গলা আমার আর ভাল লাগে না। হে? ও কিতা কইলা? আমার গান তোমার ভালা লাগছে না নি? ও বুশরা, তুমি মনে হয় ইতিহাস জানো না। এরে, চণ্ডীদাসে বর্ষি বাইছে 12 বৎসর রজকিনী লাগিয়া। আর আমি না হয় অউ যুগো তোমার লাগি গান কয়েকটা গাইলাম। গান তো গাইতায়, কিন্তু তো গান গাইরায় না, গানরে বান মারি মারিলাইরায়। ও কিতা কইলা? আমি গান মারিলিরাম? গান তো মারার জিনিস। অইতো পারে আমার গানর মাঝে সুর একটু বেশ কম অইযিত, তবে ভবিষ্যতে আমি ইটা ঠিক করিলিমু। তুমি এরে, পানটা খাও। দেখি হরাও। অত কষ্ট করি তোমার লাগি পানটা বানাইয়া আনলাম। ওকে, পান খাইমু। আমার একটা শর্ত আছে। কিতা শর্ত, কিতা শর্ত? তুমি একটা হিন্দি গান গাইবায়, চোখ বন্ধ করি করি গাইবায়, আর আমি অনো নাচমু। ও কিতা কইলা? আমি চোখ বন্ধ করিয়া যদি গান গাই, তে তুমি কিলা নাচরায়, কিলা হেলরায়, কিলা দুলরায়, ইগু আমি দেখমু কিলা? মনর চোখ দিয়া দেখবায়। আমার লাগি যদি তুমি গান হিকতায় পারো, তে মনর চোখ দিয়া তুমি আমার নাচ দেখতায় পারতায় না নি? চোখ বন্ধ করি গান গাও। ওই, ওই, ওই। স্টার্ট করো। ইকানো বসো, ইকানো বসো। স্টার্ট করো। ইকানো বসো, পান। হিন্দি গান, নাই? হিন্দি গান, হিন্দি গান। আরে মনে হচ্ছে গাইতাম। শুরু করলাম কিন্তু, হ্যাঁ? ওকে। শুরু করলাম। जब भी कोई लड़की देखो मेरा दिल दीवाना बोले ओले ओले ओले, ओले ओले ओले। जब भी कोई लड़की देखो मेरा दिल दीवाना बोले ओले ओले ओले, ओले ओले ओले, ओले ओले ओले। ও বুশরা, মনর চউখে তো আর দেখরাম না, আর কত অপেক্ষা করতাম? আর কত অপেক্ষা করতায়? অপেক্ষা শেষ অর না যেমন লাগের। আর কিগুয়ে ঘুরাইন না বইয়া থইছ। ইখানো চানাচুরর গন্ধে টিকা যার না। ইস রে, আর মানুষ পাইলায় না দুনিয়াত। অতারে আইন্নেও বেড়াটা লাগাও, বিচার ঠিক মতো অয় না। কিতা বা? তুমি কিতা আখিস বিড়ি উড়ি খাও নি? গন্ধ দেখি গালা ভরি গেছে। না রে বা সোনা, আমার 14 গুষ্টি ইতা খায় না, আমার প্যাকেট দেখতায় না। না, না, আমিও তো কই, তুমি দামি সিগারেট খাও, কিন্তু আখিস বিড়ির গন্ধ কই থাকি নাই। বুঝি তো, তা গন্ধ সন্ধ আনিয়া বিচারটাও নষ্ট করে, বুঝছো নি? এই মদরিছ, মুখ সাম্বা। এই, আমারে কমরুদ্দিনে আনতো না যদি নি কেনে, তে আমি আইলাম অনে নি? কমরুদ্দিনে রিকোয়েস্ট মারিয়া আমারে আনছে। আর না অতা বিচারো তুই যদি জানতাম, তে আইলাম অনে না। আর কইলে তো তুই আইতে নায়। অখন দেখা যায় তুই আইয়া বইলে বিচারো আগে। বুঝলাম না, তুমরা মাইর করতে আইছো না বিচার করতে আইছো? তুমরা তো অইলায় মুরব্বি। ওই, ওই, আমরা তো মুরব্বি, আমরা তো ঠিকউ আছি, আমরা ঠিক জাগা মতো বইমু। আরো যে মুরব্বি কইরায় তুমরা, গন্ধ করে চানাচুরর, goat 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 আওয়াজ করে চানাচুর। ইনো মুরব্বির যুগ অইলাম আমি একমাত্র। আর লগে বগে তুমি। ইনো আখিস বিড়ি কুনু মন্তে যায় নি? না, না, ইনো থাকা যাইতো না। ইনো থাকা ইয়া আল্লাহ। চানাচুরর গন্ধ, হায় রে গন্ধ, থাকা যায় না। ইয়ারে, মুরব্বি অইলাম আমি আর তুমি। অনো চানাচুর না কিতা লাগি আর যেসারে যেসা বিচার, আর কথারও আকল নাই। আমারে যখন আর মানুষ নিতে চাইল না। গন্ধ টন্ধ লইয়া আইলো না চানাচুর, গুট গুট, গুট গুট আওয়াজ করে। এই, তুমরা দুইওগু দেখি অনো আছো, আর এরা দেখি দরবার করি মরি যায়। বিচার তো তুমরা দুইওগুয়ে টাঙ্গাইছো। হ্যাঁ? আটো। না, না, আমরা কি, কোনটাত নাই, কোনটাত নাই তো, বুঝলাম না তো। চানাচুরর গন্ধে থাকা যার না ইখানর মাঝে। ওই, ওই। আইজ যদি পাকিস্তান পিরিয়ড খান্তা থাকতো, আর অস্ত্রটা যদি জমা দিতাম না, 307 রাইফেলটা, তে যে কয় রাউন্ড করলাম অনে। বাপ চাচায় করছইন চানাচুরর ব্যবসা, আর হে করে বন্দুকর ব্যবসা, বুঝছইন? আমার এখনো বাপ চাচার যে লাঠি আছে, ইতা লাঠি চালান দিলে একবারে শরীর গঠন সবটা জড়িয়া পড়ি। ওই, ওই, পাকিস্তান পিরিয়ডর আনসার কমান্ডারে ইতা হুমকি দিয়া লাভ নাই। জানোই তো, ইতা চকিদারেও করছে। কারণ তান অধীনে 42 গু আনসারে সব সময় ট্রেনিং দিছইন লেফট, রাইট। ওই, ওই, চানাচুর বেচতে অইলে তো নাচা লাগে। মদরিছর না বুলিয়ালেও বাঘে বসি এক ঘাটো পানি খাইছে। অখানও দেখছি আমি, আমি অখানও দেখছি। চানাচুরর মানষে যে নাচি নাচি চানাচুর বেচে। অইছে রে বা, তুমরা বন্ধ করো। আমি কুন সার্কাসো আইয়া পড়লাম? সার্কাস তো অনো, অনো সার্কাস। এই, তুমরা বুঝলাম না, তুমরা কই আছলায় রে সার্কাস অকল? এই, বিচারো আমরারে আনাইয়া তুমরা কই? ওই, ওই, ইখানর মাঝে আনাইছো আমরারে, আনাইয়া চানাচুরর গন্ধে, পিয়াইজর গন্ধে, আকিজ বিড়ির গন্ধে ডুবাইতাম পারলাম না, কেনে আমারে ঠিক আছে, ঠিক আছে। বিচারো যখন আইছইন, তে তো বিচার কম্পারং করিয়া যাইবা। আমিও তার লগে একটা হিসাব মিলানিত আছলাম, তার গেছে আমি কয় টেকা পাই, না নি রে? ওই, ওই, আমিও হিসাব মিলানিত আছলাম, তার গেছে আমার কত বকেয়া পাই। আমি টেকা পাই। আমি পাই। আমি পাই। আমি পাই। আমি পাই। আমি পাই। হেই! আমি পাই। একটা জিনিস বুঝলাম না, ইখানো আমরারে বিচারি আনলায় তুমরা, আনিয়া তুমরা কে কত পাও বাটিয়া নিরায় কি শেষ করিলিরায়, তে আমরারে ইখানো আনলায় কেনে? আর হবায় গুটুয়াগুটি, গুট, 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 গুট। এরে রে ও চাচা, বিষয় একটা নায় তো। তুমিতাইন দুইওজনে অনো দরবার কররায়, আর তারা গাছর আড়ালো উবাইয়া আছের, মজা লর, আমার গেছে লাগের ইনো বিষয় কিতা একটা আছে তারার মাঝে। ইয়া আল্লাহ রে বা, এ কিওর বিষয় থাকতো? কুনু বিষয় টিষয় নাই। আমি তার লগে উবাইয়া কি অনো হিসাব নিকাশ করতাম, ওই যে আমি টেকা পাই আর কিতা। এরে, মুখ বন্ধ করো, বন্ধ করো তুমরা মুখ। এরে রে ও চাচা, এরা দুইওগুর ভিতরে কুনু কিচ্ছু আছে। তুমিতাইন অগু বালা করি বুঝো, তুমিতাইন যে বিচার করতায়, কিতা লইয়া বিচার করতায়, অগু বুঝো বালা করি। হাছাউ রে মনু মিয়া, যেহেতু তারা আমরারে অনো বিচারো আনাইয়া আড়ালে থাকিয়া আছের, মজা লর, তে তো একটা কিচ্ছু আছে। যা, আকিজ বিড়ির গন্ধ বাদ দিলিলাম। এখন হাছা করি কও চাই, বিষয় কিতা কমরুদ্দিন আর আতর আলী কও, কই দেও কইছি, আর নাইলে কিন্তু পাকিস্তান পিরিয়ডর মদরিছ আলী কমান্ডার যুদি একবার উছলি যায়, তে কিন্তু এক রাউন্ড করবা, একবারে দুইওজনরে শট মারি উড়াইলিবা। ওই, ওই, ঠিক আছে। তার বাপ চাচাইন্তে বুঝছো নি, দাদার আমলো চানাচুর বেচতা, পাকিস্তান আমলো বুঝছো না নি, ওটা হে গুইয়া, গুইয়া, গুইয়া তুলা দিয়া দের, বুঝছো না নি, আমি জানি তো, চকিদার উঠা, কত বাদে কুত্তা উবাইতা নাই। অইছে রে বা, বন্ধ কর। এই, আসল ঘটনা কিতা কও চাই খুলিয়া? আসল ঘটনা কিতা কইতাম, কইছলাম তো আমরা হিসাবো আছলাম। এই, জুত করি বালা করি ক। ও, ঠিক আছে, কইরাম তো, কইরাম। ক, ক, ফট করি ক। কইরাম। কই দে। কইরাম তো, ওলা কুদাঙ্গি মারা লাগে নি? ও, আমরা দুইওগে মিলিয়া আর কি, যে সময় আমরা দুই নম্বরি ব্যবসা করতাম আর কি, ও প্রশাসন থাকি এক সময় চাপ দিল আমরারে। কয়, "তুমরা যে বালা মানুষ, ইখান যুদি তুমরার গাঁওর মুরব্বি অকলে তুমরারে সার্টিফিকেট দেইন, তে আমরা আর তুমরার উপরে অ্যাকশনো যাইতাম না।" ও, তুমরা অকলর গেছে, বিচারি অকলর গেছে দৌড়িছি আমরা দুইওগে। অয়, অয়, অয়। কেউ ই সময় পাত্তা দিছো না, কেউ আমরার সার্টিফিকেট দিছো না, আমরা যে বালা। ও আমরারে করলো কিতা, প্রশাসনে ধরিয়া নিয়া জেলো হারাই দিল। 2টা বছর জেল খাটছি। 2টা বছর জেল খাটিয়া কষ্ট নির্যাতন সহ্য করিয়া দুইওগে ওয়াদা করছিলাম যে বিচারি অকলে কিলা শান্তি পাইন, আমরারে শান্তি থাকতে দিছইন না, কিলা শান্তিতে থাকইন, ইখান আমরা দেখিয়া ছাড়মু জেল থাকি বার অইয়া। অয়, অয়। ও দৌড়াইছি। ও, তে কও চাইন, টেকা কে কার গেছে পাও? দূর যা, দূর যা, ওতা মগজ লইয়া আইছস নি বিচার করতে, এর লাগি আমি এমনে কই না আকিজ বিড়ি। কুনুগুই কুনুগুর গেছে টেকা পায় না। ইতা তো আমরারে ফেরের দেওয়াইতো করি, একটা গ্যাদারিং লাগাইতো করি। ও তারা ইখান করছে যে আরগুর গেছে টেকা পায়। ও মগজ নাই নি, এর লাগি তো কই বিড়ির গন্ধ করে। ওই, ওই, এর লাগিও আসলে চানাচুর খাইলে যে মানষর ব্রেইন বাড়ে। এরে ও বুরু চাচা, আমি নায় নি, বাক্কা দিন ধরিয়া তারা দুইওগুর ও বিষয় আশয় লইয়া, বুঝছো নি, একটা আন্দাজ করছিলাম, কিন্তু প্রমাণর অভাবে তারারে আমি ধরতাম পারছি না। আজকে প্রমাণ পাইয়াউ তারারে জাপটা মারি ধরিয়াউ লইয়া আইলাম। বালা কাম করছি না নি? খুব বালা কাম করছো রে পুত। দেখরায় নি লতাবিরর ফুয়াইন্তে আমরারে ও ফেরের দেওয়াইরা তো দেওয়াইরা, আমারে ফেরের দেওয়াইবার দরকার আছে কিতা? ও চানাচুর বানাচুর, ওতারে আটাইলে ওটাইলে তো কামে আইলো নে। এই, আর চানাচুর, চানাচুর মারাইস না, আর আকিজ বিড়িত আমি যাইতাম না। অখন আসল কথা তাই, ইতা যে আমরারে ফেরের দেওয়াইলো, আমরারে লইয়া যে ও নবঢং করলো, ইতারে কিতা শাস্তি দেওয়া যায়? তুমিতাইন আমরার বিচার কিতা করতায়? তুমাতান মাধ্যমে আমরা যে ফেরেড করছি, আমরা যে অপমানিত অইছি, 2 বছর জেল খাটছি, এরে হুনো, হি বিচার কে করতো? হি সময় যদি আমরার সার্টিফিকেটটা তুমরা কম্পারং করি দিতায়, তে তো আর প্রশাসনে আমরারে আর নিয়া জেলো হারায় না। হারায় না। ফেরেড তো কম মারাইলায় না, কম মারছি না, ফেরেড পিছে পিছে ঘুরছি, কেউ একটা সাল্টি দিছো না। ও বিচারটা কে করতো? তুমরার বিচার অওয়া দরকার অখন। ওই রে ওই, অউ সময় তো তুমরার পিছে পিছে তারা ঘুরছে, তুমরা তো কেউ তারার দায়িত্ব নিলায় না। না, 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 আমি কিলা নিমুগি? দুই নম্বরি মানষর দায়িত্ব আমি তাত নাই। অখান কইরাম, আমার বাপ দাদার আমলো তারা কিতা করছইন, হয়তো তারা অউ আকিস নানা করতা পারইন। ইখান আমি ঘুরিলিছি আমার চলাফিরায়, আমি অখন সৎভাবে চলাফিরা করি, আমি কিলা দুই নম্বরি বিচার করিলিমু? ওই, ওই, তুমি কিলা দুই নম্বরি বিচার করবায়? হতা দি চাইরা হতা ঘুরিলিতায়। কাউয়ায় যত ময়ূরর পাখা লাগাউক না কেনে, কুনু সময় ময়ূর অইতো পারতো না, কাউয়া কাউয়াউ না। অখানউ কইরাম, অখন হয়তো গন্ধ করতো পারে, গুট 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 করতো পারে, চানাচুর। অইছে রে বা, তুমরা বন্ধ করো। তুমরা তো ঘুরি ফিরি তুমরার জাগাত গেলায়গি। ইগুনতে যে আমরারে লেফট রাইট করাইলো, ইগুনতর বিচার কে করতো? না, ঠিক আছে, আপনারা বিচারি মানুষ, আমরা অপরাধী, আপনারারে দৌড়াইলাইছি, ফেরেট মারাইলাইছি। ইটার লাগি আমরা দুইওজন আন্তরিকভাবে দুঃখিত আপনারার গেছে। কিন্তু আমরার বিপদর সময় তো আপনারারে কান্দাত পাইলাম না। একটা কথা মনো রাখইন, কেউরির বিপদো যুদি নিজে আগুয়াইয়া না আইন, নিজে যে সময় বিপদো পড়বা, ই সময় বুঝবা হি মানুষটার দৌড় আর কষ্ট কতখান অইছে। হে ঠিকউ কইছে। এরে হুনউক্কা, ঘরর মানুষে যুদি কুনু দুষ করে, তারে আগে সামলাইয়া আনতায়। আগে ঘরো আনে, তারপরে তুমি তুমার খাটো বাটো যেছাতা করো। কিন্তু বারর মানষর গেছে নিয়া বেইজ্জত করতায় না। তুমিতাইন যে ভুল করছো ই সময়, আমরারে জেলো দিয়া অপমানিত আমরা অইছি না খালি, তুমিতাইনও অইছো এলাকার বাসী হিসাবে। আমরা তো অউ গাঁওরউ মানুষ আছলাম। গাঁওর মানুষ আছলাম। অউ পঞ্চাইতর মানুষ আছলাম না। বুঝলাম, তুমরা আমরারে লইয়া যে মস্করা করলায়, তামশা করলায়, এরে, একটা জিনিস বুঝছি আমি, আমার মন থাকি দেখলাম, চিন্তা করিয়া, বুঝছো না নি, আমরা ভুল করছি, কিন্তু আমরা ভুল করছি, ইখান তো ঠিক আছে, কিন্তু তুমরাও তো ভুল করলায়। তুমরা আমরারে অউ যে left right, left right, দুইটা মানষরে আমরারে কত কিছু করলায়, বুঝছো না নি? এখন কও চাইন তুমরার শাস্তি কিতা অইতো পারে? রাখ রে বা বুড়ো, তুই খালি মাঝেদি যাসগি আরো খানো। তারা যখন ভুল করিয়া স্বীকার করিলিছে, ই মাত আর মাতর দরকার আছে নি? কারণ হউ সময় যুদি তারারে টান মারি আমরা কুলো লইলিতাম, তে তারার জীবন থাকি নি দুইটা বছর যায় না। এর লাগি কইরাম, ই মাতার আর দরকার না, যেহেতু সাবাল মানুষ ভুল করছে, আমরার অইন্য দুষ আছে। আমরা তারারে যে লেফট রাইট করাইছি, তারা হি সময় চিন্তা করছিল, তারারে যুদি আমরা কুলো লইলিতাম, তে তারা ভালা অইগেলো নে, তারা বিপদ থাকি আইলো নে ফিরিয়া। কিন্তু আমরা তারারে গুরুত্ব না দেওয়ায় কিতা করছে, তারারে আইনে তারারে সাজা দিছে 2 বছরর। অউ বারোই আইয়া তারা আমরারে দিছে সাজা, অখন মানিলাও। ওই, ওই, ওটা তো তুমরার পড়া অইছে না। এরে ও চাচা, হকলতার সমাধান যখন তুমিতাইন করিলিছো রে বা, আমার নু দুখান কথা। ক চাইন, তোর দুখান কথা কিতা? ওই যে কইরাম, কইরাম। আমার 1 নম্বর কথা অইলো, অউ যে আপনার ফুড়ি বুশরা, বুশরারে নায় নি, আমি মন থাকি খুব ভালা পাই, কিন্তু তাই আমারে পাত্তা দেয় না, বুঝছো নি? আমার লগে যাতা ব্যবহার করে, তাইরে যুদি একটু আমার লাগি বুঝাইতা। রাখ, রাখ, বুড়ো মিয়া, বুড়ো মিয়া, খিড়িবিড়ি খাইছ না, খিড়িবিড়ি খাইছ না, রাখ, বাদর খান উঠলে, বাদর 2 নম্বর খান কিতা ক চাইন? 2 নম্বর খান অইলো গিয়া চাচা, আপনার অউ পুরানা লেবাস যুদি বদলাইতা, তে মনো করউক্কা সমাজে একটু ভালাভাবে চলতা পারতা। কিতা কইলে? রাখ, কিতা কইলে রে? আমার লেবাস পাল্টাইতাম, সিলেবাস অনুযায়ী চাইরে আমার লেবাস পাল্টাইতাম। চাইছিলাম তো বুড়ো মিয়ার অখান ঘুরিয়া গাড়িয়া কুনু মন্তে তোরে বাঁচাইবার চেষ্টা করলাম, কিন্তু তুই যেহেতু আমারে কই দিছস, আর তো তোরে বাঁচাইলে অইতো না। বুড়ো মিয়া চাই